అద్భుతమైన పాటతో వస్తున్నారు ఎంఎల్ రాజు గారు, అలాగే శరత్ గారు. స్నేహానికన్నా మిన్న అంటున్నారు. నిజమే, స్నేహానికన్నా మించింది ఇంకోటి లేదు. ఏ బంధాలైనా అలాగే ఉండిపోతే కానీ స్నేహ బంధం నిలబడటం అనేది చాలా గొప్ప విషయం. ఆ స్నేహాన్ని అలా కంటిన్యూషన్ చెయ్యాలి అంటే అది ఎంతో మనసుకి నచ్చి ఉండాలి, మనసుతోటి కలయిక ఉండాలి, వాళ్ళిద్దరికి మనసులు కలవాలి, అభిప్రాయాలు కలవాలి అని చెప్పి అనిపిస్తుంది. బంధం వేరు, స్నేహ బంధం వేరు కదా. తప్పకుండా తల్లి, ఒకసారి స్నేహబంధం ఏర్పడిన తర్వాత తప్పులున్నా దాన్ని అర్థం చేసుకుని అవగతం చేసుకుని నడవాలని అంటారు. షాక్ ప్లీజ్. స్నేహానికన్న మిన్న లోకాన లేదురా, స్నేహానికన్న మిన్న లోకాన లేదురా, కడదాక నీడలాగా నిన్ను వీడిపోదురా, నీ గుండెలో పూచేటిది నీ శ్వాసగా నిలిచేటిది ఈ స్నేహం ఒకటేనురా, స్నేహానికన్న మిన్న లోకాన లేదురా. తూగే సంపదలున్నా స్నేహానికి సరిరావన్నా, కాడే బంధువులున్నా నేస్తానికి సరికారన్నా, మాయా మర్మం తెలియని చెలిమే ఎన్నడు తరగని పెన్నిదిరా, ఈ స్నేహమే నీ ఆస్తిరా, నీ గౌరవం నిలుపేనురా, సందేహమే లేదురా, స్నేహానికన్న మిన్న లోకాన లేదురా, కడదాక నీడలాగా నిన్ను వీడిపోదురా. పలుకాడే అర్థం స్నేహం, లోభానికి లొంగదు నేస్తం, ప్రాణానికి ప్రాణం స్నేహం, రక్తానికి రక్తం నేస్తం, నీది నాదను భేదము లేనిది నిర్మలమైనది స్నేహమురా, ధ్రువతారలా స్థిరమైనది ఈ జగతిలో విలువైనది ఈ స్నేహం ఒకటేనురా, స్నేహానికన్న మిన్న లోకాన లేదురా, కడదాక నీడలాగా నిన్ను వీడిపోదురా, నీ గుండెలో పూచేటిది ఈ శ్వాసగా నిలిచేటిది ఈ స్నేహం
ఒకటేనురా స్నేహాని కన్న మిన్న లోకాన లేదురా. థ్యాంక్ యూ సో మచ్. ఈరోజు నాకు చాలా సంతోషంగా ఉంది ఈ పాట శరత్ గారితో కలిసి పాడటం. తను ఇబ్బంది పెట్టుకుంటాను, క్షమించాలి కొంచెం. ఏం లేదండి, పాట నిజానికి ఏకగళ గీతం, సోలో పాట. అయితే ఇదే మన ఆర్కే సుమధుర స్వరాలు 2 సంచికల క్రితం వారన్నారు మీతో ఒక పాట పాడాలండి అని. సోలో పాట అయినా సరే వారితో కలిసి పాడాలనే కోరిక. ఎమ్మెల్ రాజు గారు లాంటి మంచి స్నేహితుడు నా కోరిక, దొరకడం. వారికంటే ముందు నా కోరిక, క్షమించాలి. తను నాకు సహకరించారు. థ్యాంక్ యూ సార్.